แสดงความนับถือจุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย อนุโมทนากับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่ง ตี้ฮับสัญญาณ นำเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ ท่านผู้ฟังตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 19 เดือนมิถุนายน พุทธศักราช 2568 วันนี้เป๋นวันเดือน 9 เหนือแฮม 9 ค่ำ พร่ำว่าเป๋นวันตี้ 19 3 9 แล้วเนาะ 3 9 ก็คือ 9 ค่ำ เดือน 9 วันตี้ 19 นะ วันนี้ มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะศรัทธาญาติโยมตังหลายเป๋นประจ๋ำในวันจั๋นทร์ วันพุธ แล้วก็วันพฤหัสบดี 3 วัน 3 เจ๊า ช่วงก๋างวัน ช่วงนี้บ่ล่ำได้เข้ารายก๋าน ตะวาก็ลืมแต๊ลืมว่า งานต่องาน งานต่องาน ตะวานี่นะ ตะวานี่ โอ้ บ่ได้เข้ารายก๋าน บ่าย 3 โมง อยู่ตี้พุทธมณฑล ปิ๊กวัดปอมืด ศรัทธาญาติโยม ปิ๊กวัดปอมืดแล้วก็ เมื่อคืนก็ยังปิ๊กไปแถมอยู่นะ กังวลกับฝนน่ะ เพราะว่าสถานตี้นี่เตรียมไว้แล้ว เก้าอี้กา พรมกา อะหยังกาก็ปูไว้ เมื่อคืนนี่ฝนอ้อยมา ฝนอ้อยก็จะเป๋นได้ปิ๊กไป กั๋วครัวมันตากฝน บางทีก็ตั๊ดตี้เฮาตั้งเก้าอี้ตั้งโต๊ะ มันซื่อตั๊ดเต็นท์มันต่อกั๋น น้ำมันก็จะย้อยตรงนั้น ก็เลยจ๋ำเป๋นจะต้องไปเคลียร์สถานตี้ เคลียร์สถานตี้เอาครัวต้อมกั๋นแล้ว ปอกะเดี่ยว 6 โมงป๋ายเมื่อเจ๊านี่ก็จะต้องไปแถมอะ เอาครัวปิ๊กมาไว้ยังเก่าอะ เพราะว่า 7 โมงป๋าย 8 โมงนี่ศรัทธาเปิ้นก็คงจะเริ่มทยอยมาแล้ว ตี้พุทธมณฑล วันนี้มีงานอะหยัง เฮาก็เน้นงานวันนี้ วันนี้ แล้วก็วันตี้ 21 วันนี้ตางคณะสงฆ์อำเภอฝาง แม่อาย ไชยปราการ คณะสงฆ์จังหวัดเจียงใหม่ ปี้น้องศรัทธาตึงสามอำเภอ ฝาง แม่อาย ไชยปราการ เปิ้นจะมาร่วมกั๋นทำพิธีวางศิลาฤกษ์ แล้วก็ตอดผ้าป่าสามัคคีมหากุศล สร้างสังเวชนียสถาน เปิ้นจะตานกั๋นทำบุญวันนี้ วันตี้ 19 มิถุนายน เริ่มเวลา 8 นาฬิกา 29 นาที เปิ้นจะอาราธนาองค์พระพุทธปฏิมา พระพุทธรูป ปางปรินิพพานขึ้นประดิษฐานตี้แต้น แต้นนี้เปิ้นแป๋งไว้แล้ว แล้วก็เวลา 9 โมง 39 นาที พระสงฆ์จ๋ำนวนเก้ารูปจะเจริญพระพุทธมนต์ แล้วก็มีพิธีตอกไม้มงคล นะ ตอกไม้มงคล วางอิฐ โดยเจ้าภาพ แล้วก็คณะสงฆ์ทั้งสามอำเภอ คณะศรัทธาเจ้าภาพต่างๆ เสร็จแล้วเปิ้นก็ถวายเพลพระสงฆ์ ศรัทธาก็รับประทานอาหารแบบโรงทานอาหารก๋างวัน วันตี้ 19 วันนี้เป๋นวันมงคล ศรัทธาญาติโยม เฮาตังหลายอยู่ใก้อยู่ฮิม บ่ว่าจะดอยหล่อ จอมตอง ป่าซาง เวียงหนองล่อง สันป่าตอง แม่วาง หางดง ตึงเจียงใหม่ ตึงละปูน ต่างถิ่นต่างตี้ก็มาร่วมอนุโมทนาได้ มาร่วมอนุโมทนาได้ในวันพูกนี้ วางศิลาฤกษ์ในเวลา 13 นาฬิกา 39 นาที โดยพระเดชพระคุณพระธรรมเสนาบดีเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพราชวรวิหาร ก็เวลาบ่ายโมง หลายท่านก็ถามว่าเปิ้นจะหล่อพระก็บ่ใจ้นะ พระนี่เปิ้นหล่อไปแล้ว พระเปิ้นหล่อแล้วเป๋นตองเหลืองตองสำริด เปิ้นหล่อพระเรียบร้อยแล้ว แต่วันนี้เปิ้นจะเอามาตั้งไว้ เอามาประดิษฐาน วันนี้มีงานวางศิลาฤกษ์นะ บ่ใจ้เป๋นงานหล่อพระ เป๋นงานวางศิลาฤกษ์ แล้วก็ตอดผ้าป่า นะ ศรัทธาญาติโยมตังหลาย สถานตี้ตี้ว่านี้ คือเปิ้นจำลองมา สถานตี้นี้เปิ้นฮ้องว่าเป๋นนึ่งในสังเวชนียสถาน สังเวชนียสถานนี่ มีอยู่สี่ตี้ ศรัทธาญาติโยม เปิ้นมีเมืองอินเดียปู้นนะ มีเมืองแขกปู้น สังเวชนียสถานสี่แห่ง สถานตี้ประสูติ สถานตี้ตรัสรู้ สถานตี้แสดงปฐมเทศนา แล้วก็สถานตี้ปรินิพพาน สถานตี้ประสูติ ตรัสรู้ ปฐมเทศนานี่เปิ้นวางศิลาฤกษ์ไปแล้ว แล้วก็เริ่มสร้างแล้ว สถานตี้ประสูตินี่ก็คณะสงฆ์อำเภอเมือง อำเภอกัลยาณิวัฒนา แล้วก็อำเภอสะเมิง นะ สถานตี้ประสูติ ส่วนสถานตี้ตรัสรู้นี่ก็เจ้าภาพเปิ้นฮับในนามคณะสงฆ์อำเภอดอยหล่อ คุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน ในนามคณะศิษยานุศิษย์หลวงปู่ทอง คณะสงฆ์อำเภอดอยหล่อร่วม อันนี้สถานตี้ตรัสรู้ สถานตี้ปฐมเทศนา ปฐมเทศนานี่อำเภอป๊าว อำเภอเจียงดาว แล้วก็อำเภอเวียงแหง ส่วนสถานตี้ปรินิพพานตี้จะทำพิธีกั๋นวันนี้ สามอำเภอ อำเภอฝาง แม่อาย ไชยปราการ ก่อนอื่นเฮามาทำความเข้าใจ๋ เฮามาทำความฮู้จักกับสังเวชนียสถาน เสร็จเรียบร้อย ถ้าปอมีเวลาก็จะมาอู้มากล่าวเถิงเรื่องก๋านเจริญพุทธานุสติ เฮาสร้างพระพุทธรูป นะ สร้างพระพุทธรูปกั๋น นะ ศรัทธาญาติโยม สังเวชนียสถานสี่แห่ง ครูบาอาจ๋ารย์นักปราชญ์บัณฑิต เปิ้นก็บอกว่าควรจะไปสักการะ ควรไปแสวงบุญ เปื้อหื้อเกิดความสังเวช เป๋นพุทธานุสติ จะได้นำมาซึ่งบุญกุศล ความจุ่มอกเย็นใจ๋ อันนี้ปรากฏในสูตรนึ่ง จื้อว่ามหาปรินิพพานสูตร ก็แสดงว่าสังเวชนียสถานสี่แห่งนี้ โดยกำแนะนำของพระองค์เลย คือองค์พระสัมมาสัมพุทธเจ้า เนี่ย ได้ตรัสไว้ ปรากฏในมหาปรินิพพานสูตร ผู้ใดระลึกถึงพระองค์ พึงจาริกไปยังสังเวชนียสถานทั้งสี่แห่งนี้ หมู่เฮาตังหลาย เฮาอยู่เมืองไทย เฮาจะเก็บสตางค์ ขึ้นเครื่องบินไปอินเดีย เมืองแขกมันไก๋ เดินทางข้ามน้ำข้ามทะเลไปก็ลำบาก หลายคนก็ไปยาก บ่ได้ฮู้ได้หันนะ อี้นะ อันนี้เปิ้นจำลองมาไว้ จำลองหื้อได้เหมือนตี้เมืองแขกอินเดียปู้นนะ ก็เสมือนเฮาได้ไปไหว้ไปสาครูบาอาจ๋ารย์ บางรูปบางต๋นเปิ้นสละไปเถิงอินเดียปู้นเลย เอาดินกี่ เอาปฐพี เอาดิน เอาต้นไม้ เอาหยังตี้อยู่สถานตี้นั้นแต๊ๆ สถานตี้จริงๆ สถานตี้ประสูติตรัสรู้ ปฐมเทศนา สถานตี้ปรินิพพาน เปิ้นเอามาเลย เหมือนเฮาไปขอกับแผ่นดินเกิด เอามาไว้ บ้านเฮาก็เอามาไว้เป๋นเจื๊อหั้นนี่นะ เนาะ ญาติโยมต้านตังหลาย อันนี้เป๋นสถานตี้สำคัญ สถานตี้ประสูติ เปิ้นฮ้องว่าลุมพินีวันนะ ลุมพินีวันนี่เป๋นนึ่งในสังเวชนียสถาน นึ่งในสี่ เนี่ย แต่ว่าเจ๊านี้จะกล่าวเถิงสถานตี้ตี้สี่ เนี่ย สถานตี้ตี้จะทำพิธีวันเนี้ยคือสถานตี้ปรินิพพาน อันคณะสงฆ์อำเภอฝางแม่อายไชยปราการ คณะศรัทธาเถิงสามอำเภอ เปิ้นจะมาร่วมกั๋นนะ ร่วมด้วยจ้วยกั๋นทำบุญวันนี้ สถานตี้ปรินิพพาน อาทิตย์หน้าถ้าปอมีเวลาเมื่อเจ๊า วันจันทร์ วันปุธ วันพฤหัส ก็จะเอาแหมสามตี้มาอู้ วันจันทร์ก็ประสูติเนาะ วันปุธก็ตรัสรู้เอกอะ แต่วันพฤหัสก็ปฐมเทศนา เพราะว่าปรินิพพานนี่จะอู้เจ๊านี้ ปฐมเทศนานี่ โอ้ ก็ยาวเหมือนกั๋น เอาละ ญาติโยมต้านตังหลาย อู้เถิงสถานตี้ปรินิพพาน ปรินิพพานนี่เปิ้นว่าเป๋นเมืองกุสินารา หรือว่าสถานตี้เสด็จดับขันธ์ปรินิพพานนี่ กุสินารา สถานตี้ปรินิพพานเป๋นสถานตี้สำคัญนึ่งในสี่สังเวชนียสถานตี้จาวพุทธควรไปสักการะ เนี่ย เป๋นสถานตี้ดับขันธ์ปรินิพพานขององค์พระสัมมาสัมพุทธเจ้า ตั้งอยู่ตี้เมืองกุสินคร จังหวัดเทวริยา หรือว่าเดวะเย ภาษาแขกว่าเดวะเย เนี่ย เทวริยา รัฐอุตตรประเทศ ประเทศอินเดีย เนี่ย สถานตี้ดับขันธ์ปรินิพพานสาละวโนทยานนี่ เนี่ย ศรัทธาญาติโยม เป๋นสถานตี้ดับขันธ์ปรินิพพานขององค์พระสัมมาสัมพุทธเจ้า ในสมัยพุทธกาลเมืองกุสินารานี่ เป๋นตี้ตั้งของสาละวโนทยาน อยู่ในแคว้นมัลละ นึ่งใน 16 แคว้น เป๋นเขตปกครองสมัยพุทธกาล โดยสมัยนั้นแคว้นมัลละนี่แยกเป๋นสองส่วน ฝ่ายเหนือมีเมืองกุสินาราเป๋นเมืองหลวง เจ้าผู้ปกครองเมืองกุสินารานี่ฮ้องว่าโกสินารกา ฝ่ายใต้มีเมืองปาวาเป๋นเมืองหลวง เจ้าผู้ครองเมืองปาวาก็คือฮ้องว่าปาวายมลกะ ตึงสองเมืองนี่อยู่ห่างกั๋นเพียง 12 กิโลเมตร บ่เถิงโยชน์ โยชน์นึ่งมี 16 กิโล ปอจะเถิงอะเนาะ ห่างกั๋น 12 กิโล แต่มีก๋านแยกอำนาจกั๋นปกครองบริหาร สมัยนั้นนี่ปกครองแบบราชาธิปไตย ภายใต้สามัคคีธรรม มีแม่น้ำหิรัญยวดีคั่นก๋าง กุสินารานี่ ถ้าจะเทียบกับแคว้นอื่นๆ ในสมัยพุทธกาล ก็จะว่าเป๋นแคว้นน้อย บ่ค่อยสำคัญในเรื่องของเศรษฐกิจเต้าใดนะ พระอานนท์เกยทักท้วงพระพุทธเจ้า ตี้พระองค์ทรงเลือกเมืองกุสินารานี่เป๋นสถานตี้ปรินิพพานว่า ข้าแด่พระองค์ผู้เจริญ ขอพระองค์อย่าเสด็จดับขันธ์ปรินิพพาน ในเมืองฐานะตี้เป๋นกิ่ง เป๋นดอน นะ เมืองอื่นอันมีขนาดใหญ่ยิ่งกว่า เมืองจ๋ำปา ราชคฤห์ สาวัตถี สาเกต โกสัมพี ปาราณสี เมืองหมู่นี้เป๋นเมืองใหญ่ พระองค์ขออย่าได้ปรินิพพานเมืองเล็กน้อย ขอพระองค์จงเสด็จดับขันธ์ปรินิพพานในเมืองใหญ่เหล่านี้ ซึ่งกษัตริย์มีอำนาจกว้างขวาง พราหมณ์มีบารมี เศรษฐีมั่งคั่ง เนี่ย ขอพระองค์ไปเมืองเหล่านี้ เนี่ย ท่านตี้มีอำนาจเหล่านั้นจักได้ทำก๋านจัดก๋านจัดงานหื้ออย่างเรียบร้อย นี่พระอานนท์กล่าวไว้ สถานที่ปรินิพพานของพระองค์อยู่ตี้พระราชอุทยานของเจ้ามัลละ เนี่ย ไปตางเหนือของเมืองกุสินารา ฮ้องว่าอุปตนสารวัน ในคัมภีร์ตางด้านพระพุทธศาสนา เปิ้นฮ้องว่าสารวโนทยาน แปลว่าสวนไม้สาละ สวนป่าสาละ ป่าสาละนี่ อยู่ใก้ฝั่งแม่น้ำหิรัญยวดี ต่อไปก็ตี้สถานตี้นี่ก็ได้เซาะต้นไม้สาละมาปลูกแหมนะ เนาะ เอาแหวดหั้นน่ะ หื้อเป๋นป่าสาละ ตี้สามอำเภอตี้จะประกอบพิธีวันนี้นะ เป๋นไม้สาละ เปิ้นฮ้องว่าสารวโนทยาน ซึ่งหลังจากก๋านปรินิพพานของพุทธเจ้าแล้ว กษัตริย์มัลละก็ได้ประดิษฐานพุทธสรีระไว้ตี้เมืองกุสินารานี่เป๋นเวลา 7 วัน แล้วก็ประกอบพิธีถวายพระเพลิงพระบรมศพขององค์พระสัมมาสัมพุทธเจ้า เนี่ย ก๋านตี้พระพุทธเจ้าพระองค์ทรงเลือกเมืองกุสินารา ซึ่งเป๋นเมืองน้อยๆ เป๋นสถานตี้ปรินิพพาน ก็มีหลายสาเหตุ แต่ว่ามีสาเหตุสำคัญสำคัญคือ พระองค์ทรงทราบดีว่า เมื่อพระองค์ปรินิพพานไปแล้ว พุทธสรีระ แล้วก็พระบรมสารีริกธาตุของพระองค์นี่ จะถูกเมืองต่างๆ แคว้นต่างๆ ลู่กั๋น ชิงกั๋นไปปู๋จา หากพระองค์ไปปรินิพพานเมืองใหญ่ เมืองใหญ่ พญาเจ้าเมืองมีอำนาจ ก็อาจจะเก็บไว้เอง บ่ได้แบ่งไปหื้อเมืองเล็กเมืองน้อย ดีบ่ดีก็เมืองกุสินารานี่อาจจะบ่ได้ตวยเปิ้น ซึ่งความเป๋นจริง เพราะหลังจากตี้พระองค์ปรินิพพาน แคว้นต่างๆ ก็ปากั๋นยกทัพมาเลย บ่ใจ้ทัพธรรมดานะ มืดฟ้ามัวดิน ทัพหลวง ปากั๋นมาล้อมเมืองกุสินารา เปื้อจะมาแย่งชิงพระบรมสารีริกธาตุ แต่ด้วยเหตุว่าเมืองกุสินารานี่เป๋นเมืองน้อย จ๋ำเป๋นต้องยอมสงบศึกด้วยก๋านแบ่งไป บ่ต้องเกิดสงคราม แต่ถ้าว่าเมืองใหญ่เนี่ย มา แน่จริงก็ฮบ ใค่ได้ก็ฮบเอา ใค่ได้ก็มาสู้กั๋นเอา ก็จะเสียเลือดเสียเนื้อ แต่อันนี้เมืองน้อยก็ยอมอะ เนาะ เนี่ย ศรัทธาญาติโยม เอา ใค่ได้ก็เอาไป แบ่งกั๋นเป๋นสัดเป๋นส่วนไป ก็บ่ได้เกิดสงครามอะหยัง กุสินาราหลังตี้พระองค์ปรินิพพานไปแล้ว เมืองกุสินาราก็ก๋ายเป๋นเมืองสำคัญ เป๋นสถานตี้สักการะปู๋จาของคนจาวพุทธทั่วโลก เหล่ามัลลกษัตริย์ เปิ้นก็ยังได้สร้างเจดีย์แป๋งวิหารไว้รอบสถูปขนาดใหญ่ ฮ้องว่ามหาปรินิพพานสถูป เป๋นสถานตี้บรรจุพระบรมสารีริกธาตุของพุทธเจ้า เนี่ย ต่อมาเมื่อแคว้นมัลละได้ตกอยู่ในก๋านปกครองของแคว้นมคธ ขณะนั้นนี่มีเมืองปาตลีบุตรเป๋นเมืองหลวง สารวโนทยานก็ยังสำคัญอยู่นะ แต่ว่าอยู่ในสภาพตี้ทรุดโทรม บ่ค่อยรุ่งเรืองเต้าใดนะ ปรากฏพรรณนาในจารึกว่าพระเจ้าอโศกเนี่ยเปิ้นเสด็จมา พระเจ้าอโศกนี่เปิ้นฟื้นฟูพระพุทธศาสนาโล เปิ้นเสด็จมาตี้กุสินารานี่ เปิ้นมาแสวงบุญประมาณปี๋ พ.ศ. 310 พระเจ้าอโศกเปิ้น พระองค์บริจาคทรัพย์ 100,000 กหาปณะ บูรณะสร้างสถูปเจดีย์แล้วก็เสาศิลา พระเจ้าอโศกเมื่อพระองค์ทราบแน่ชัดแล้วว่าสถานตี้นี้เป๋นสถานตี้พระพุทธเจ้าปรินิพพาน พระเจ้าอโศกพระองค์ก็สลดพระทัย เถิงกับหมดสติไปน่ะ โอ้ สถานตี้นี้พระพุทธเจ้าปรินิพพานอยู่ตี้นี่กาเนี่ย นะ สลบไปกำ นี่ ศรัทธาญาติโยม แถมคัมภีร์นึ่ง ปรากฏในคัมภีร์พุทธภูมิ ภูมิศาสนาพุทธนี่นะ หลวงจีนฟาเหียน เปิ้นได้สืบเสาะหา ในปี๋ 942 เถิง 949 ในสมัยของพระเจ้าจันทรคุปต์ ในราชวงศ์คุปตะ เปิ้นเขียนไว้ในบันทึก หลวงจีนฟาเหียนนี่ บันทึกพรรณนาไว้ว่า เมื่อมาเถิงเมืองกุสินารา มีแต่ซากปรักหักพังทรุดโทรม หมู่บ้านก็อยู่กั๋นเป๋นหย่อมๆ ห่างไก๋โบสถ์วิหาร ปูชนียสถานวัตถุปรักหักพัง สังฆารามตี้ควรเป๋นตี้อยู่อาศัยของพระสงฆ์ก็บ่มี ได้หันศิลาจารึกของพระเจ้าอโศกสองหลัก ปักปรากฏอยู่สองแห่ง อยู่ในอุทยานสารวัน เสาจารึกนั้นบอกว่า ณ ตี้นี้เป๋นสถานตี้ปรินิพพานของพระพุทธเจ้า นะ มาเถิงต๋อนพระถังซัมจั๋ง พระถังซัมจั๋งนี่มีแต๊นะ แต่ว่าตี้เฮาหันในหนังไซอิ๋วนั้น เปิ้นบวกปาฏิหาริย์ขึ้นมา เปิ้นเอาไซอิ๋ว เอาลิง เอานั่นเข้ามา หื้อมันม่วนมา แต่ว่าพระถังซัมจั๋งนี่เปิ้นอัญเจิญพระไตรปิฎกมีจริง นะ ราวปี๋ 1300 ปี๋ พ.ศ. 1300 นี่ พระถังซัมจั๋งมาตี้เมืองกุสินารา แล้วเปิ้นก็เขียนบันทึกไว้ เป๋นบันทึกของพระถังซัมจั๋ง เปิ้นก็มาเมืองกุสินารานี่ ต๋อนนั้นก็ทรุดโทรมนะ แล้วก็มีสภาพปรักหักพัง ภายในนี่ก๋ำแปงก็ยังมีคนอาศัยอยู่พ่อง พระถังซัมจั๋งต้านได้ปบบ่อน้ำ ซากสถูปบ้านของนายจุนทะ นายจุนทะนี่ถ้าจะกล่าวเถิงพุทธประวัติย้อนหลังนี่มาถวายอาหารดู นะ ศรัทธาญาติโยม แล้วก็หันความร่มรื่นของสารวโนทยาน สถานตี้ปรินิพพาน มาจ๋นเถิงพุทธศตวรรษตี้ 15 ราชวงศ์สกลจุลีได้เข้ามาสร้างวัดในบริเวณสารวโนทยาน จ๋นพุทธศาสนาหมดเสี้ยงไปจากอินเดีย ราวปี๋ พ.ศ. 1743 ก็ทำหื้อสถานตี้นี้ถูกทิ้งร้าง ก๋ายเป๋นป่ารกทึบ มาจ๋นเถิง พ.ศ. 2433 เนี่ย ภิกษุจาวลังกา จาวศรีลังกา ภิกษุมหาวีระ แล้วก็จันทรมณี เป๋นภิกษุจาวศรีลังกา เดินทางมากุสินารา ก็อุทิศตั๋วฟื้นฟูสถานตี้นี้ ร่วมกับจาวพุทธพม่าตี้อาศัยอยู่ เนี่ย มาจ๋นเถิงปี๋ พ.ศ. 2397 นักโบราณคดีประเทศอังกฤษ ได้มาทำก๋านพิสูจน์ตี้เมืองกุสินาราเนี่ย จ๋นเถิง พ.ศ. 2404 2420 ก็ทำก๋านขุดค้น ขุดดิน ดินถมหมดละ ขุดจ๋นปะเนินสารวนอุทยาน นี่ จ๋นเถิงปี๋ 2443 กุสินาราก็มีผู้อุปถัมภ์บูรณะปฏิสังขรณ์เข้ามาสร้างวัดสร้างวา สิ่งอำนวยความสะดวกหื้อกับผู้ตี้มาจาริกแสวงบุญ นะ จ๋นเถิง 2498 รัฐบาลอินเดีย เปิ้นได้ตั้งคณะกรรมการพัฒนาปูชนียสถานแห่งนี้ เกียมตี้จะเฉลิมฉลอง 25 ปี๋พุทธชยันตี โดยตี้จัดก๋านรื้อโครงสร้างวิหารตี้มันเก่าแก่ บูรณะขึ้นมา เป๋นของตี้ดีมีก้าหื้อเหมาะสม รองฮับจาวพุทธ มาจ๋นเถิงปี๋ พ.ศ. 2499 จ๋นเถิง 2507 วิหารหลังนี้ก็พังลงมาแถม รัฐบาลอินเดียก็บูรณะขึ้นมาแถม สร้างขึ้นมาแถมใหม่ ในปี๋ พ.ศ. 2518 รัฐบาลอินเดียจาวพุทธได้มีส่วนร่วมกั๋นในก๋านบูรณะกุสินารานี่ เป๋นสถานตี้สวยงาม ดังปรากฏในปัจจุบัน สถานตี้กุสินาราในปัจจุบันนี่ได้ฮับก๋านบูรณะ ได้ฮับก๋านดูแล จาวพุทธตี้เปิ้นไปทั่วโลกนี่ เปิ้นจะไปสักการะสถูปปรินิพพาน เป๋นสถานตี้ทรงโอ องค์คว่ำ ระฆังคว่ำ องค์คว่ำ นะ เป๋นทรงตี้พระเจ้าอโศกเปิ้นแป๋ง ก็คือเป๋นพระราชนิยมอะ พระเจ้าอโศกเปิ้นนิยมทำอย่างนี้ สร้างโดยพระเจ้าอโศก เนี่ย ในยอดมนมีฉัตรสามจั๊น ฮ้องว่าสถานตี้ปรินิพพานนี่ ส่วนมหาวิหารก็ตั้งอยู่ตังหน้าสถานตี้สถูป ภายในมหาวิหารนี่ประดิษฐานพระพุทธรูปปางดับขันธ์ปรินิพพาน เนี่ย เฮาจะได้หัน เปิ้นจะเอามาวันเนี้ย พระพุทธรูป เนี่ย คือปางปรินิพพานก็คือพระพุทธรูปนอนบรรทมตะแคงขวา เป๋นศิลปะมถุรา ซึ่งมีอายุ 1,500 ปี๋ ตี้ปู๊นนะ ตี้เมืองแขกอินเดียปู๊นนะ แต่ว่าพระพุทธรูปตี้เปิ้นหล่อกั๋นเนี่ย ก็คงจะมีอายุยืนอยู่อะ เพราะว่าเป๋นตอง นะ ต่อไปก็จะมีก๋านทำแผ่นศิลาจารึกไว้ว่า อันนี้ใผเป๋นคนสร้าง เอ๊ะ มันก็เหมือนเดียวกั๋นนะ แหม 100 ปี๋ 1,000 ปี๋ไปตังหน้าเนาะ คนก็จะได้มาศึกษาค้นคว้า เนี่ย นี่ ศรัทธาญาติโยม สถานตี้สำคัญตี้อยู่ใก้หั้นก็คือมีวัดไทย ฮ้องว่าวัดไทยกุสินาราเฉลิมราช ซึ่งรัฐบาลไทยจาวพุทธเมืองไทย เวลาเปิ้นไปเมืองกุสินารา เปิ้นก็จะไปพักวัดนี้ เนี่ย พักวัดไทยกุสินารานี้นะ ปัจจุบันก็ได้รับการดูแลอย่างดีจากรัฐบาลอินเดีย โดยรอบๆ สถานที่นั้นก็เป๋นสวนป่าสาละร่มรื่น เหมือนครั้งสมัยพุทธกาล วันนี้เปิ้นจะมีงานเริ่มคิดสร้างสถานที่จำลองไว้หื้อหมู่เฮาได้หันนะ หมู่เฮาก็มีส่วนร่วม เฮาจะไปรอหื้อก้าต๋อนสำเร็จ แค่เริ่มต้นนะ ก็เป๋นบุญเป๋นกุศล เฮาไปรอ โอ้ เปิ้นแล้วก้อยไปอี้นะ มันคนละอารมณ์ มันคนละมิติ คนละความหมายเลย แต่ถ้าเฮาไปวันนี้ได้แหมความหมายนะ ถ้าไปรอว่าเปิ้นแล้วก่อนเนี่ย มัน อย่างเฮาจะแป๋งบ้านตึงหลังนะ ถ้าเฮาเริ่มตั้งแต่เสาเข็ม เทตอหม้อเนี่ย มันภูมิใจ๋ จะไปรอซื้อก้าเฮือนจัดสรรตี้เปิ้นแป๋งละไว้ เฮาเข้าไปอยู่ เฮาบ่ฮู้ว่าตังในอย่างใด อันนี้ด้วยความวิริยะอุตสาหะ ได้เริ่มเยียะเริ่มทำ ดินกี่ก้อน ปูนคุ เนี่ย ความหมายมันคนละอย่างนะ เออ เฮาไปรอก่อน เปิ้นแป๋งแล้วก้อยไปแอ่ว ก็มันก็คนละอย่าง บ่แน่ บ่ใจ้ค่ำนะ ค่ำอายุ เฮาจะได้หันตะวันก็บ่ฮู้นะ ศรัทธาญาติโยม มันบ่แน่หรอก อะหยังมันเปลี่ยนแปลงได้หมดอะ นะ ทุกอย่างอะ มันเปลี่ยนแปลงได้หมด โลกนี้ มันเปลี่ยนเป๋นชั่วโมง เป๋นนาที มันเปลี่ยน เฮามา ตี้เฮาหันง่ายก็ลองเอาเม็ดถั่วงอกไปเพาะหั้นก่ะ กี่วันก็เดี๋ยวมันงอกละ เป๋นต้นละ ชีวิตเฮา วัยเฮาก็เหมือนเดียวกั๋น มันเปลี่ยนแปลงทุกวันอะ โอ้ ปี๋หน้าก้อยไป เฮาจะอยู่เถิงปี๋หน้าก็ เออ มันบ่แน่ใย ญาติโยม 3-4 ปี๋ก่อนเฮาแข็งแรงจะเดียะ เดี๋ยวนี้ปอไปได้ก็ไป ปอจะทำได้ก็ทำ นะ ญาติโยมเน่อ แล้วก็งานแถมงานนึ่ง วันตี้ 21 วันฮือ อาตมาก็วันพูกก็จะไปตี้ตุ๊ลุงแดง แต่บ่ได้นอน ก็ได้ตั้งใจ๋ว่าจะไปนอน เออ งานแทรกเข้ามาแถม 21 นั้นได้ไปเมื่อตอนปู้นน่ะ ตี้ตุ๊ลุงปู้น ก็วางใจ๋ได้อยู่ เพราะว่าเจื้อมือตุ๊ลุงแดง ต้านพระครูเปิ้น มือประสาน 10 ทิศ ศรัทธาก็จ้วยกั๋น คณะสงฆ์ตังหลาย ครูบาอาจ๋ารย์ หลวงปู่ดอยเปิ้นมาละใค่ตึงวัน เดี๋ยวรายก๋านต่ออาตมานี่ หลวงปู่เปิ้นก็จะสละเวลาถวายหื้อตุ๊ลุงแดง พระครูปฏิภาณธรรมทิน เปิ้นสละเวลาหื้อต้านพระครูชลธารพิทักษ์ เปิ้นจะจัดรายก๋านต่ออาตมานี่ ต้านมหาสมชาติก็ไปนอนปู้นละ อาตมาก็ถ้าบ่เติกงานวันนี้ก็ไปปู้นละก่ะ บ่อยู่ปู้นละ วันค่ำวันค่ำ อันใดก็บ่ดี เออ บุญจัดสรร หื้อเฮาได้ไปจัดตี้นั่น ถ้าไปจัดตี้อื่น อาตมาจะอิดตะใดบ่ฮู้เนาะ หลายสิบเต้านะ ปอด้องปอผอมนี่ น้ำหนักลงไปติ๊กๆ กับงานเนี่ย บ่เยียะบ่ได้กะ ก็ยังว่าน่ะ ถ้ามันเยียะบ่ไหวนี่ มันตึงย้างคนเดียวมันนะ แบบนี้นี่ มอกทำได้ก็ทำ ปอจะเยียะได้ก็ทำไป มันบ่ได้เกินก๋ำลังหยังหรอก บ่ใจ้ได้แบกได้หามหยังนัก ลูกพระลูกเณรเขาตึงเยียะ มันใจ๊สมองบ่ได้ ใจ๊ก๋านบริหารบ่ได้ บางทีก็มันก็บ่มีหยัง พักวันสองวันก็ดี ศรัทธาบ่ถ้าห่วง บ่เมื่อยบ่ไข้หยังเน่อ นะ แต่ว่ามันดี มันคล่องตั๋วดีหอ น้ำหนักเฮาลดเนี่ย น้ำหนักนักเนี่ยบ่ม่วนเนาะ มันขี้ฮ้อน อันนี้ฮู้สึกเบาเนื้อเบาตั๋ว แต่วานี่ไปแอ่วหาต้านพระครูวิภาส ปรคุณ เจ้าอาวาสวัดอรัญญวาส ดงป่าหวาย ตี้ปรึกษาเจ้าคณะตำบล ต้านพระครู เปิ้นก็อาพาธ ก็ดีขึ้นมาจะนัก แต่ว่าครูบาอาจ๋ารย์ไปก็ไปปากั๋นเจริญพุทธมนต์ สวดโพชฌงค์ สืบจะต๋า โอ้ ยิ้มแย้มแจ่มใสขึ้นมา หน้าต๋าเปิ้นจื้นขึ้นมา 2-3 วันก่อนนี่ โอ้ ศรัทธาคนใดไปหันก็บ่ม่วนใจ๋ แต่ถ้าไปแต่ว่าหลังจากวันนี้ไปนี่ โอ้ แหม 3-4 วันก็ออกโฮงยาละ นะ ศรัทธาบ่ต้องห่วง ต้านพระครูวิพาส เปิ้นก็เกยจัดรายก๋านนี่แหละ เปิ้นใจ๋ใส่ดี แล้วเปิ้นฟังเนาะ รายก๋านนี้ ก๋านงานตี้ไหนก็ไปตลอดบ่ขาด ระยะหลังมาเปิ้นอาพาธบ่ค่อยสบาย อาตมาเขาไปแอ่วหาตะวา แล้วก็วันพูกนี้ ญาติโยม ใผว่างเว้นก็ไปจ้วยงาน วันดาครัว วันเตรียมงานตี้วัดแม่ฮ่องไคร้ นะ ร่วมด้วยจ้วยกั๋น คนละเล็กละน้อย คนละไม้คนละมือ ปี้ฮู้สองน้องฮู้นึ่ง เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเล่น ก็เดี๋ยวมันแล้วไปก็ โอ้ ม่วนอกม่วนใจ๋ วันตี้ 21 ญาติโยมก็ไปร่วมกั๋น คนก็เป๋นปันขึ้นเหมือนกั๋นเนาะ พิธีเปิ้นมีวันค่ำ เริ่มหล่อ 9 โมงไป เปิ้นตานเสร็จแล้วมาตอน เปิ้นจะตาน แม่งายเฮาไปหล่อเตียน กิจกรรมมีนัก กิ๋นตานทำบุญเนาะ ไล่หาคนตี้เปิ้นอยู่ไก๋ ส่วนอาตมานี่ไปมาตอนครูบาอาจ๋ารย์บางส่วน เปิ้นก็จะไปแม่งาย เปิ้นจะไปแม่งาย เฉพาะสองสามต๋นนี่บ่ได้ ติดงานด่วนนะ แล้วก็พระเปิ้นมาเข้าปริวาสตี้ม่อนฤๅษี เปิ้นจะออกก๋รรมวันพูกนั่น ญาติโยมใผจะมาใส่บาตรตี้วัดม่อนฤๅษี พระประมาณ 30 รูป เปิ้นมาเข้าปริวาส แต่ก็บอกบุญ เป๋นจะใดก่อนๆ นั้นบ่บอกบ่กล่าว เปิ้นเข้าปริวาสภายใน แต่ว่าวันออกก๋รรมเนี่ยก็ฝากเจิญจวน ใผจะมาก็มาร่วม วันตี้ 21 นั้นเปิ้นจะสืบจะต๋า เปิ้นจะทำบุญตี้วัดม่อนฤๅษี อาตมาเขาก็ติดหั้นน่ะ ก็ฉันเพลแล้วก็จะเฮ่งไปตี้วัดแม่ฮ่องไคร้ ศรัทธาบ่เท่าลอ ถ้าศรัทธามีธุระ ศรัทธาตานแล้วก็ หยังแล้วก็ปิ๊กก่อนก็ได้ บ่เป๋นหยัง แต่อาตมาจะพยายามไปหื้อตันบ่ายโมงนะ บ่เกินบ่ายโมงเกิ่ง บ่ายโมงนี่จะพยายามไปหื้อตัน ได้ไปร่วมกิจกรรมกั๋น มันก็ยังได้ก็บ่ดีปี๋ในเตื้อ ส่วนก๋านจะไปตานเตียน ไปตานตี้ไหนก็รอฟังอู้กั๋นวันพูก อาตมาก็ฟังครูบาอาจ๋ารย์ตวย แล้วก็ฟังญาติโยมตวย ก็มีสองเหตุผล เหตุผลตี้นึ่ง ศรัทธาเปิ้นก็พร้อมจะไป คนตี้เปิ้นไปตานนะ รถเปิ้นก็เซาะคนเดียว ก้ารถออกคนเดียว บางคนก็เจตนาไปกับลวดต่างได้ไปแอ่ว ไปไก๋ พ่องก็ไป สะดวกไปก็ไป บางท่านก็ว่า บ่อยากไปไก๋ ไปวันเดียวจบ ไปใก้ๆ ไปตานตี้วัดเปิ้นต้องก๋านจริงๆ ก็ได้ บ่มีปัญหา ฉะนั้นเฮาก็มาฟังความคิดความหัน เปิ้นฮ้องว่าประชาวิจารณ์ มาประชาคมในสถานี ตั้งวันพูกไปก็ศรัทธาออกความคิดกั๋นเน่อ เวลาเปิดสายก็ ผมว่าไปไก๋ม่วน ผมว่าตานใก้ม่วนเนี่ยนะ เฮาฟังหลายๆ เหตุผล อันนี้เปิ้นฮ้องประชาธิปไตย ฟังครูบาอาจ๋ารย์เสร็จแล้วก็ฟังญาติโยม แต่อาตมาก็กึ๊ดว่า บัวบ่จ้ำน้ำบ่ขุ่น ก็ไปก็ไปตึงสองเลย เตียนเปิ้นตึงหล่อไป 20 เล่มไปนะ เอา ใผสมัครไปไก๋ก็ไป ไปวันนี้ เฮาจะไปไก๋ ส่วนใผบ่ไปไก๋ เขาจะไปตานใก้ๆ เนี่ยต้าน เฮาก็ไปแหมวัน มันไปมีปัญหาหยังอะ เนาะ บางคนเปิ้นบ่สะดวกไปไก๋อะ เนี่ย เอา เฮาไปใก้เนาะ ก็ไปใก้ก็ไปแถม ข้ามไปสัก 15 วันก็ได้เหรอ 15 วันก็คือเฮาเข้าวัสสาไปได้สักติ๊ด อันนี้เอาหมู่ไปไก๋ไปก่อน แหมสักวางนึ่งกา เอาหมู่ใก้มา บางคนก็มันม่วนต้าน ผมจะไปเถิงสองตี้อะ อี้ก็ได้ บ่มีปัญหา แต่ก็เฉพาะความกึ๊ดอาตมาบ่ดาย แต่ถ้าญาติโยมกึ๊ดว่า เฮาก็ไป เฮาก็น่าหันใจ๋นะ ใค่ไปตวยกั๋นนะ ก็ลองไปกึ๊ดดู แล้วก็มาจุมนุมประชุมกั๋น ประชาคมกั๋นผ่อเนาะ เอาละเน่อ ปอสมควรแก่เวลา ก็หันว่าไปได้อู้มาก็ปอสมควร ก็ได้เกียมตั๋วออกวัดไปแล้วนะ ไปขวายเดี๋ยวต่างถิ่นเปิ้นมา เจ้าภาพบ่อยู่มันก็ลำบาก เฮาเป๋นเจ้าถิ่นเจ้าตี้ ต่างถิ่นเปิ้นมา เออ ก็อันนั้นวิด อันนั้นขาด มันลำบาก เออ ก็ตะตะวาอยู่โฮงยานี่ โทรศัพท์ไป 10-20 สายเหมือนกั๋น ก็เดี๋ยวก็โทรศัพท์ ก็ฮับโทรศัพท์ นั่งในรถก็ฮับโทรศัพท์สุดตาง เออ เถิงเวลาเฮาไปนั่งอยู่หั้นแต๊ๆ มันก็บ่มีหยังเก้าเฮา ก็แปลกเหมือนกั๋นนะ ไปงานดับภัยวันนั้นก็อันน่ะ เนี่ย ตี้วัดตี้ 15 น่ะ นะ เฮาเข้าบ่หันตั๋วเขาโทรติ๊กๆ น่ะ ต้านพระครูมีไหน ถ้าเฮาอยู่หั้นก็ดักแซบเหมือนกั๋นเนาะ ก็บ่หันใผว่าหยังเนาะ แต่เฮาก็ก่ำลังเดินตางอยู่เน่อ อี้นะ เอาละ ก็เดี๋ยวโทรศัพท์คนนั้นมา คนนี้มา โตนั้น เอา วันนี้ วันตี้ 21 นี่บ่ต้องโทรเน่อ บอกออกอากาศไปแล้วนะ ว่าจะได้ไปสายหน้อยอี้นะ อ้าว ก็ไว้แต่อี้ก่อน โชคดีเน่อ ทุกท่านทุกคน บ่ได้เปิดสาย รายก๋านต่อไปฟังตุ๊ลุงแดง ต้านพระครูชลธารพิทักษ์ อายุ วัณโณ สุขัง พลัง